จับลงมาอันนี้คณะอะไรอาจจะมาดีแต่เหตุจับมาประกาศเดี๋ยวจับมาประกาศเย็นรถที่ไรจะวิ่งไหนเอาเบียร์มีฟังกันยังไม่อัดขนาดไอ้เนี่ยบอกให้มาไอ้งานยาดต้มไปเช้ามันใช้ไปใช้ไปโอ้ต้มลึกจัดโอ้ใช่ไหมไม่เยอะดอกปอดกราวดัดได้จัดเชื่อมได้ยังเชื่อมตีนั่งยังเลิกrồi vẫn thay rồi con đâu rồi nhớ là đến con cùng nhau đi một hai mấy bộ làm cái này mà lên chung bông có làm ăn một cái mà như con tạp cho vừa xây cho bây giờ ăn Đừng đi bạn nói